먹본 왕자 도현이에요. 오늘은 커피 우유랑 치즈를 넣은 크림가루 불닭볶음면을 먹어보겠습니다. 잘 먹겠습니다. 도현 씨 안 먹습니까? 도현아? 맛있어요? 응. 치즈 쭉. 정말 좋다. 우리가 반반씩 먹자. 엄마 주지 말고? 응. 어. 역시 치즈 들어가서 맛있다. 더 줄까? 응. 다 먹을래? 배불러 누나? 응. 난 끝. 너무 많아. 그럼 조금만 더 그래.
누나 덜어. 됐어? 응. 그 정도는 먹을 수 있겠어? 응. 떼줘. 치즈. 누나 여기 마법사 도레미도 있다 알아? 응. 거치형의 마법사 도레미. 초보 마법사게 먹여. 초보. 맞아. 응. 이거야? 우리 마시는 건 어딨어? 그거부터 다 먹고. 자. 다 마셨어? 난 그걸 매워. 맵지 당연히. 매워 못 먹겠어. 먹어 그래도. 배불러. 너도 배불러? 응. 다 먹어야지. 어쩔 수 없네. 조금씩 먹자 그럼. 응. 배 꺼지면 좀 먹어. 누나 너? 누나도. 바이바이.